건강의 필수 조건 숙면. 코골이 소음으로 방해받고 있다면 나와 내 가족을 위해 노스노 코골이 스프레이. 의약외품 허가. 건강한 성인에서 코고는 소음 감소 및 예방 효과 인정. 자기 전 딱 한 번 스프레이 분출구를 코 속 깊숙이 넣고 뿌려만 주세요. 기도의 공기 흐름을 원활하게 도와주는 잔탄검. 코 속 건조를 억제하는 히알루론산. 청량감을 더해주는 멘톨 등의 성분들이 쩌렁쩌렁 시끄러웠던 밤을 고요하게. 휴대가 간편해 집에서는 물론 여행, 출장 가실 때도 꼭 챙겨가세요. 개그맨 김준현이 강력 추천하는 노스노 코골이 스프레이. 오늘 밤이 조용해집니다. 네, 안녕하세요. 개그맨 김준현입니다. 오늘 이렇게 제가 인사드리는 이유는 한때 정말로 이렇게 코골이가 심했던 제가 엄청난 도움을 받은 이 노스노 코골이 스프레이를 소개해드리기 위해서인데요. 한때는 이제 주변에서 수술을 좀 해보는 게 어떻겠냐고, 왜냐면 굉장히 심하게 골기 때문에 진지하게 얘기를 해보더라고요, 주변에서. 근데 물론 이제 수술을 하면 이제 그것도 큰 도움이 됩니다. 근데 저 같은 경우는 자꾸 이제 미뤄지게 되더라고요. 시간도 좀 잘 안 나고. 그래서 여러분도 혹시 코골이 때문에 힘드시다면 또 가족분들 중에 또 예전에 저처럼 정말 내 코 고는 소리가 너무 크다, 정말 힘들다 하시는 분이 계시다면 오늘 이 노스노 코골이 스프레이 꼭 선택해 보셨으면 좋겠습니다. 대한민국 모든 분들이 조용하게 정말 숙면을 취하시는 그날까지 저 김준현이 응원하겠습니다. 화이팅!